กราบสบายดีเด้อพี่น้อง อาบน้ำแล้วพี่น้อง ฝนก็ตกลิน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 ตั้งแต่บ่าย 3 โมงพุ้น บ่ไปไสเลยมื้อ พี่น้องเบิดมื้อเลย ทาแป้งก่อน อาบน้ำแล้วแล้ว อาบน้ำเสร็จแล้ว เดี๋ยวก็สินอนแล้ว มื้อนี้อยากนอนแต่เว็นไง พัดนอนแต่เว็น พัดตื่นแต่เช้า มื้อเช้าก็ตื่นตั้งแต่ตี 5 พี่น้องเอ้ย เมื่อยเบิด ปวดเบิดขา นี่คือคิงไข้คันเนื้อคันโตเดี๋ยวนี้ ไปเลาะหาเห็ดก็บ่ได้เห็ด ไปหมู่ไปสมาได้ ตัวเองไปบ่ได้พี่น้อง ปกติไปสมาได้ หม่องข่อยได้มันจบทีเดียวคือตลาด นั่นฮะก็แล้วก็สิมาเว้าเรื่องอัน ก่อนอื่นก็กราบขอโทษทุกผู้ทุกคน เอฟซีที่น่ารักของข่อยเด้อ แล้วก็กราบขอบพระคุณทุกผู้ทุกคนที่แนะนำมาเรื่องน้องมานา เรื่องการเรียนนี่แหละเนาะพี่น้องเอ้ย เรื่องการเรียนการหยังนี่แหละ บางคนเพิ่นก็เอาใส่ พ่อแม่อันได้ส่ำนี้ ลูกก็ได้ส่ำนี้แหละ ความหมายนะนะ ก็ลืมเนาะ ก็เห็นมาหลายอย่าง คอมเมนต์มานะ เอฟซีเพิ่นพิมพ์มาบอกมันว่า ข้อยเข้าใจเบิด ที่พี่น้องแนะนำมา ข้อยเข้าใจเบิดเลย คือความจริงเบิด เฮ็ดจั่งใดอะ เด็กน้อยอยู่นำพ่อนำแม่ มันบ่ย่อมดีกว่าอยู่นำคุณครู อยู่นำพ่อนำแม่นี่มีแต่สิเสียนิสัย เอาแต่ใจตัวเอง ข้อยเข้าใจเบิด การเข้าไปโรงเรียนนี่ ถึงเขาสิบ่รู้เรื่อง คือเอฟซีว่า แต่ถ้าเขาไปอยู่ในโรงเรียน คุณครูเขาพาปฏิบัติ พาเฮ็ดหั้นเฮ็ดนี่ เพื่อนๆ หมู่พาเฮ็ดพาทำ เขาก็สิเฮ็ดนำหมู่นำพวก แม่น อันนี้ถูกต้อง เพราะว่าข้อยสังเกตน้องมานาแล้ว ข้อยเอาลูกข้อยไปโรงเรียน ข้อยก็ไปจอบเบิ่ง ว่าเขาสิเฮ็ดเวลาเขาเดินขบวน มานาเดินขบวนเขาไหม เอา เขาก็ย่างของเขาเด้ล่ะ เวลาเขียนหนังสือเขาก็เขียนยังบ่เป็นเนาะ คุณครูเขาก็จับมือเขียน นี่ก็เป็นเรื่องปกติ เขาเด็กน้อยยังบ่ทันเป็นหนังสือ แต่กี้ข้อยก็คือกัน บ่เป็นกับคุณครูจับมือสอน พี่น้องเอ้ย ข้อยเข้าใจเบิดทุกสิ่งทุกอย่าง พ่อแม่พร้อมเด็กจั่งพร้อม เพิ่นว่าใส่ข้อยนะ แม่น ต้องรอให้พ่อแม่พร้อมก่อน บ่พร้อม บ่พร้อมนี่คือหยัง ซุเจ้าฮู้บ่ อย่างขี้ร้ายนี่ ข้อยเมือไทยนี่ ข้อยต้องมีเงินแล้วนี่ หนึ่ง คุณก็ต้องไปเช่าบ้าน ค่าบ้านก็ต้องล่วงหน้า 1 เดือน หาบ้านเป็นหลังไม่ได้ก็ต้องไปอยู่ห้องแถว ห้องแถวเราก็ต้องดูอีก สถานการณ์อยู่แบบใด เฮาก็ต้องฮู้โตเฮาเอง อยู่ไทยบ่คืออยู่ลาว อยู่ลาวนี่ไผอยากเสียงดัง เสียงดังได้ บ่ว่ากันได้พี่น้อง ถ้าอยู่ไทยเนี่ยบ่ได้ได๋ ถ้าสิไปอยู่ติดๆ กันแล้วสิเว้าเสียงดอกเสียงดัง แม้แต่เปิดเพลงเกิน 3 ทุ่มก็ผิดหมู่แล้ว อยู่ไทยนะ อยู่ลาวนี่ที่เจ้าที่ข่อย ที่เจ้าที่ข่อย บ่เป็นหยัง อะลุ่มอล่วยกันได้ แต่อยู่ไทยเพิ่นมีกฎระเบียบของเพิ่น เข้าเมืองหลิ่วก็ต้องหลิ่วตาตามเนาะพี่น้อง เอามาหน้ามักไปเข้าห้องเขาเจ้าอีก อยู่ห้องแถวนี่ก็สิยากอีกนางอันนี้ มักเข้าห้องคน มักเห็นคน มักแล่นนำคน ข้อยฮู้ ข้อยฮู้ลูกข้อย ถ้าข้อยเมืออยู่ไทย ข้อยต้องหาเช่าบ้านเป็นหลัง ซึ่งบ้านเป็นหลังราคาเดือนหนึ่งก็ 4,500 5,000 บาทแล้ว ทุกวันนี้บ้านเป็นหลังนะ ห้องแถวเดือนละ 2,500 ถึง 3,500 แล้วแต่ว่าห้องพัดลมหรือห้องแอร์นะ คือเจ้าต้องเข้าใจนะ การเมือไทยต้องใช้เงิน สองมาเอาลูกไปโรงเรียนต้องเตรียมข้าวของทุกสิ่งทุกอย่าง ถามว่าข้อยเฮ็ดได้บ่ ให้ลูกข้อยเฮ็ดได้ แต่ค่าใช้จ่ายภาระข้อยมันยังหลายตอนนี้ค่ะ ข้อยอยากให้ข้อยจ่ายหาภาระ แบบว่าข้อยอยากลดภาระข้อยช่วงนี้ ซุเจ้าเข้าใจเนาะ คือข้อยเป็นหยังข้อยบ่เมือไทย ถ้าข้อยเมือข้อยก็ต้องเอาเงินก้อนเมือเช่าเฮือน เอาเงินบ่พอเนี่ย มานาไปเงินต้องมีเตารีดผ้า มีตู้หยอกตู้เย็น เฮ็ดอยู่เฮ็ดกินอีกเด้ หลายสิ่งหลายอย่าง เรื่องนั้นมันบ่ใช่ปัญหาดอก พัดลมหน่วยเดียวก็อยู่ได้ แต่ถ้าเราเมืออยู่แบบนั้น คือข้าวของข้อยก็ขนมาเบิดแล้ว ข้อยต้องไปเริ่มต้นใหม่ ทุกสิ่งทุกอย่างข้อยต้องเริ่มต้นใหม่ คำว่าเริ่มต้นใหม่นี่คือมันต้องใช้เงินนะคะ ทุกคน ข้อยเข้าใจเบิดที่พ่อแม่พี่น้องคอมเมนต์มาว่า อย่างน้อยก็ให้น้องเขาไปอยู่กับคุณครู อยู่กับเพื่อน เขาจะได้เรียนรู้ เขาจะได้ช่วยเหลือตัวเองได้ น้องมานาช่วยเหลือตัวเองได้ เขาใส่ได้ กางเกงในเสื้อในเขาใส่ได้ มานาน้อยนะ เออ นะ เมื่อวานนี่แม่ก็ใส่ให้แล้ว กางเกงในบ่แม่นบ่ใส่ แต่สงสัยปวดเยี่ยวน่ะ ไปเยี่ยว เยี่ยวแล้วก็ใส่เอง ใส่กางเกงเองน่ะ บ่ได้ใส่กางเกงใน บาดเรื่องของเรื่องน่ะ มันเป็นแนวนั้น มันเลยเกิดปัญหา ว่าซั่นซะ ข่อยน่ะ ปกติข่อยใส่เสื้อผ้าให้ข่อยลูกข่อยเรียบร้อยอยู่แล้ว ซุเจ้าก็เห็นอยู่ บ่แม่นข่อยเว้าเองอะนะ ใส่ส่งขายาวมิดชิด เออ เอฟซีก็ว่าฮ้อนสิตาย บ่เบิ่งฟ้า บ่เบิ่งบ้านเบิ่งเมือง ใส่ส่งขายาว เสื้อขายาวให้ลูก อากาศมันร้อนค่ะคุณพี่ อากาศมันร้อน ถ้าอากาศร้อน ถ้าเราใส่แขนสั้นขาสั้น เวลาขี่รถมอเตอร์ไซค์ไปข้างนอก มันแดดร้อน ลูกเราก็เขียว เห็นไหม มันหน้าเขียวเขียวเลยเนี่ย เออ จากขาวกว่าแม่ แม่ก็ยังขาวกว่าเลยเดี๋ยวนี้ค่ะ เออ แข้งขาน่ะ นะ บ่แม่นว่าข่อยบ่ฮู้จักอีหยัง การแต่งโตให้ลูกน่ะ ถ้าอยู่ห้องก็อยากใส่กระโปรงให้บางๆ ใส่กางเกงในเขานอนสบายๆ ถ้าเขาอยู่ห้อง เนาะ แต่บ้านเฮาอยู่ห้องมันก็อยู่บ่ได้ มันบ่มีแอร์ มันฮ้อน มันฮ้อน มันอ้าว บัดนี้ซุเจ้าต้องเข้าใจเด้อ เรื่องโรงเรียนน้องมานาน่ะ ข่อยรู้เบิด ซุเจ้า แม่นซุเจ้าบ่มาคอมเมนต์ให้ข่อยอ่าน ข่อยก็รู้เบิดระบบโรงเรียน หรือว่าระบบการใช้ชีวิต ที่ว่ามันสะดวกสบายของกับเฮาแบบใด บ่ต้องมาเว้าประชดข่อยดอกว่า พ่อแม่พร้อมลูกจั่งพร้อม แน่นอน เออ ลูกสิไปได้ไกลคือพ่อกับแม่ ถ้าพ่อแม่ขี้ร้ายหาเงินบ่เก่งก็คือหยุดกึกเลย บ่สามารถที่ส่งลูกเรียนได้เลยว่าซั่นซะ สิบอกไว้เลยนะ ไม่ว่าแต่คุณจะเรียนเอกชนหรือจะเรียนรัฐบาล คุณก็ต้องมีเงินให้ลูกไปโรงเรียน คุณก็ต้องมีเงินซื้อเสื้อผ้าให้เขาไปโรงเรียน คุณต้องมีเงินซื้อสมุดให้เขาอยู่ดี โครงการรัฐบาลก็บ่แม่นว่าสิมีมาเสมอไป บ่แม่นว่าข่อยสิบ่ฮู้จัก เออ นะ ถึงจะมีข้าวกินมีนมกินก็ตาม อันนี้ยังโรงเรียนน้อยเด้ บัดพอเกิดเขาเติบโตเขาใหญ่มา เขาก็ต้องถือเงินไปโรงเรียนมื้อละ 100 มื้อละ 50 บาท อย่างต่ำๆ ก็ต้องมื้อละ 50 บาทแหละ สมัยนี้นะ ว่าพื้นโรงเรียนบ้านนอกเฮาเนาะพี่น้องเนาะ ถ้าในเมืองเขาบ่เว้าถึงแล้ว เขาบ่เคย โรงเรียนบ้านนอกเฮาละ 50 บาท 100 บาท เออ ถ้าเกิดเขาอยู่คืออยู่ห้อง ม. ห้อง ป. ว่าซั่นซะ ขนาดน้องมานานี่ส่ำนี้ก็ยังเปลือง บ่แม่นบ่เปลืองเด้ ก่อนสิเอาไปโรงเรียนเขาก็ต้องแวะซื้อนมให้อีก ใส่กระเป๋าอีก บางทีนมโรงเรียนเขาก็ไม่ได้กินตลอด แล้วแต่ว่าเขาอยากกิน แล้วแต่อารมณ์เขา แล้วก็สิเว้าเรื่องอาหารการกินน้องมานานี่ ขอเว้าอีกแหน่เด้อ เพิ่นเว้าว่า เฮ็ดคือว่าคนอื่นตาบอด เฮ็ดคือว่าเอฟซีนี่ตาบอด เพิ่นเว้าใส่ข่อย บัดไปอยู่นำยายหมอนหั่นนะ แม่นหยังก็กินเบิด ว่าซั่นนะ ข่อยสิบอกว่าให้เด้อ แม้แต่เขียดลาวก็กิน แม้แต่กบลาวก็กิน น้องมานา ถ้าอยู่กับคนอื่นนะ ข่อยก็บ่เข้าใจลูกข่อยคือกันพี่น้อง ข่อยบ่เข้าใจ ว่าเวลาอยู่กับแม่กับพ่อเป็นหยังลาวบ่กิน ข่อยสรรหาแนวดีๆ ให้ลาวหั่นนะ ลาวบ่กิน แต่พออยู่คนอื่นคือมื้อน่ะหา นางน่ะลาวมา ลาวทอดเขียดมา ลาวป้อนเขียดลูกลาว เออ ข่อยคิดว่าลูกข่อยบ่กิน ลาวก็ยังกิน เออ นะ มันแล้วแต่ว่าอยู่บางอารมณ์ หรือว่าอยู่ในสถานที่ที่ว่าบ่ได้อยู่กับพ่อกับแม่หรือเปล่า อันนี้ข่อยก็บ่เข้าใจลูกข่อย เออ มันบ่แม่นว่าเอฟซีตาบอดหรือบ่ตาบอดดอก แต่ข่อยอยากให้ซุมเจ้าหาเปิดใจเบิ่ง อย่าใจบอด ว่าซั่นซะ เบิ่งครอบครัวข่อยนะ อย่าพากันใจบอดหลาย เบิ่งในความเป็นจริง เออ ข่อยบ่อยากใช้คำรุนแรงดอก ข่อยย้านซุมเจ้าเครียดในข่อย ถ้าใช้คำรุนแรงซุมเจ้าก็ว่าข่อยเว้าบ่ม่วน หยาบคาย ด่าแต่คน มันซึมซับ ลูกก็เลยไม่พูด ซุมเจ้าก็โทษข่อยอีกบัดนี้ เออ แสดงว่าเด็กน้อยพิเศษนี่เต็มอยู่ในโรงเรียนนะ แต่ละจังหวัดน่ะนะ สงสัยพ่อกับแม่เขาด่าแต่คนมั้ง เขาเลยบ่เว้า บ่ สงสัยนะมั้งพี่น้อง ลูกก็เลยบ่เว้าบ่ ถ้าเด็กน้อยที่บ่เว้าหั้นนะ สงสัยพ่อแม่มันด่าแต่คนบ่พี่น้อง ข่อยฮักก็ฮู้จักนำคอมเมนต์นี่ได้ เออ ซั่นละข่อยบ่ฮู้ได้พี่น้องเอ้ย ขอโทษขออภัยเด้อ ถ้าเว้าผิดหูก็ได้ เออ สงสัยพ่อกับแม่ผิดกับคนอื่น ผิดกับดุด่าคนดุหลาย ลูกมันเลยซึมซับ เด็กน้อยมันเลยบ่เว้า บ่ มันบ่ได้เป็นแต่น้องมานาเด้บัดนี้ คนเป็นพันคนในจังหวัด แต่ละจังหวัด นะ แต่ละจังหวัดมีโรงเรียนเด็กน้อยพิเศษ มีแบบไม่พูด มีแบบพูดไม่รู้เรื่อง พูดเป็นแต่ไม่รู้เรื่องก็มี มีแบบไม่พูดแต่ก็รู้เรื่องก็มี มีแบบรู้เรื่องทุกอย่างแต่พิกลพิการก็มี อันนี้นะพี่น้องเอ้ย เว้าให้ฟัง มันเป็นแนวนี้เด็กน้อยนะ เออ แล้วก็สิเว้าเรื่องโรงเรียนนี่แหละ ก่อนสิไปนี่ก็เว้าเรื่องโรงเรียนให้ข้อยเข้าใจเบิดพี่น้อง เอาเป็นว่าให้ข้อยมีเงินก่อน ให้ข้อยชำระในหนี้ในส่วนหนึ่งของข้อยชำระได้ก่อน ข้อยตั้งโตได้ ข้อยสิเมือ ข้อยสิไปเช่าเฮือนอยู่ ข้อยบ่ได้ย้านดอกไอ้พวกก่อกวนน่ะ เออ ข้อยบ่ได้เฮ็ดหยังผิด ข้อยบ่ได้ย้าน ข้อยเมือปุ๊บคือข้อยแล่นเรื่องเอาลูกข้อยเข้าโรงเรียนเลย สิ่งสำคัญที่ข้อยเมือไทยบ่มีเหตุผลหยัง เหตุผลเดียวคือเอาลูกเข้าโรงเรียน เอา สำหรับคลิปนี้ก็ลาไปก่อนค่ะ สวัสดีค่ะ